กราบสวัสดีครับพี่น้องป้องปาย เอฟซี แฟนช่องทั้งช่องพ่อปู่นาคมหาลาภ เบิดเปิดเลยเด้อขะน้อยเด้อ เอาเช้านี้เฮามาพบพ้อกันอยู่ที่ลานธรรมพี่น้อง มื้อนี้พ่อปู่นาคได้เลี้ยงฮูหมูปู่อายตนะเทพภูมิเทวดาทั้งหลายเด้อ เพราะว่าหาที่ผ่านมาพ่อปู่นาคได้รับปากเพิ่นไว้ว่าสิเลี้ยงหัวหมูก็บ่ได้เลี้ยงจักเทื่อ มื้อนี้เป็นมื้อสันวันดีพี่น้อง มื้อวันจันทร์ที่ 27 ตุลาคม 2568 เนาะพี่น้องเนาะ มื้อนี้พ่อปู่นาคก็ได้เลี้ยงหัวหมูปู่อายตนะ พร้อมด้วยได้จุดธูปอธิษฐานเด้อพี่น้องเด้อ ได้จุดธูปอธิษฐาน ขอเลขลาวพัฒนางวดประจำวันจันทร์ที่ 27 ตุลาคม 2568 นี่ล่ะ ให้พี่ให้น้อง ให้เอฟซี แฟนช่องเฮาได้เห็น เฮาได้รับชมรับฟังนำกันว่า เพิ่นสิได้ตัวใด เพิ่นสิออกตัวใด ตอนนี้ปู่นาคก็จุดธูปไปเลยเด้อพี่น้องเด้อ เอาเข้ามาแล้วก็อย่าลืมเด้อพี่น้องเด้อ ให้กำลังแรงเชียร์แรงใจพ่อปู่นาคช่องน้อยๆ พี่น้อง เลขก็บ่เข้ามาโดนแล้วล่ะพี่น้อง เลขลาวน่ะ ส่วนเลขไทยล่ะก็เข้าหน้าเข้าหลังอยู่ พอไปสู่ใสมาอยู่เนาะ ก็กดซับสไครบ์ กดไลค์ กดแชร์ สุดท้ายเอฟซี แฟนช่องผู้เข้ามาติดตามใหม่ก็กดกระดิ่งการแจ้งเตือนเอาไว้เด้อพี่น้องเด้อ เพื่อที่พี่น้องสิบ่ได้พลาดข่าวสารที่ดี ตัวเลขเด็ดจากทางช่องพ่อปู่นาคมหาลาภพี่น้อง ปู่นาคก็พยายามเต็มที่อยู่พี่น้องเนาะ พยายามเต็มที่อยู่ พี่น้องก็ต้องเข้าใจว่าเลขมันมีออก มีเข้า มีหลุด มีขาด มีเกินไปเป็นธรรมดาของวัฏจักรมันเด้อพี่น้องเด้อ ซึ่งพ่อปู่นาคก็พยายามทำเต็มที่แล้วพี่น้องเนาะ ก็มานั่งสวดมนต์อยู่นำอีพ่อนี่กลางแจ้งครบ 3 คืนพอดีพี่น้อง ครบ 3 คืนแล้วก็ได้โอกาสได้เลี้ยงหัวหมูเพิ่น ซึ่งมื้อแลงนี่พ่อปู่นาคก็สิย้ายไปหาปู่ศรีสุโธ ย่าศรีปทุมมา ไปนั่งสวดมนต์นำเพิ่นอยู่พุ้นอีกจัก 3 คืนเนาะพี่น้องเนาะ จัก 3 คืน เพราะว่าตั้งใจไว้แล้วว่าจะสวดทุกสถานที่เนี่ย ที่อยู่ภายในลานธรรมให้ครบ 3 คืน สวดทางในครบ 3 คืนแล้วก็ทางในน่ะสวดประจำอยู่ดอกพี่น้อง แต่ว่าทางนอกบ่ทันได้สวดจักเทื่อพี่น้องนะ บางครั้งก็บ่มีเวลามาจุดธูปอธิษฐาน เคารพสักการะบูชาเพิ่น เพราะเป็นหยังเด้ พ่อปู่นาคยากหลาย ทั้งทางในทั้งทางนอกมันยากพี่น้อง ก็ถึงบอก พยายามบอกแม่ครูคันว่างก็มาจุดทางนอกเด้อ แต่ลูกศิษย์ลูกหาเขาเจ้าผู้ไปผู้มา ผู้มาขอพรเพิ่นอยู่นี่ก็ได้มาจุดธูปจุดเทียนอธิษฐานอยู่ตลอดเนาะพี่น้อง โดยเฉพาะปู่อายตนะนี่แหละ เพิ่นมักหัวหมูเนาะพี่น้องเนาะ อีพ่อเพิ่นมักหัวหมู พี่น้องก็ไปพิจารณาพิจารณาซ่อมเอาเอง ส่วนเลขใหญ่แล้วพ่อปู่นาคยังย้ำคำเดิมนะพี่น้องเด้อ 136 139 35 29 มีส่ำนี้แหละพี่น้อง ส่วนเลขใหญ่แล้วพ่อปู่นาคมีไว้แค่นี้พี่น้อง ที่ได้อยู่พุ้นน่ะ ที่ตายายมาบอกนั่นแหละ 136 139 35 แล้วก็ 29 พี่น้อง ซึ่งเลข 36 63 อาจจะซื้อได้ แต่ว่าเลข 39 กับ 3 อาจจะซื้อบ่ได้เลยเด้อพี่น้องเด้อ เฮาเข้าใจอยู่เนาะว่าเพิ่นเป็นอีหยัง ทำอีหยัง ปู่นาคก็เว้าหลาย เพราะว่ามันเว้าหลายบ่ได้ เพราะฉะนั้นพ่อแม่พี่น้องป้องปายก็พิจารณาพิจารณาซ่อมเอาเองเด้อพี่น้อง เขาเจ้าก็งดการลื่นหลอกลื่นเรื่องอีหยังต่างๆเลย อ่ะ พ่อปู่นาคสิพาไปเบิ่งเลขตัวแรกเด้อพี่น้องเด้อ เลขตัวแรกจุดอธิษฐานมาแล้วพี่น้อง เบิ่งซูมเข้าไปนำกันใกล้ๆ อ่ะ เลขตัวแรกเป็นเลข 4 เด้อพี่น้องเด้อ เลขตัวแรกเป็นเลข 4 ให้พี่น้องป้องปายพิจารณาพิจารณาซ่อมนำกันซะก่อนพี่น้อง เอาปู่นาค พี่น้องเบิ่งไปเด้อ พ่อปู่นาคก็สิถ่ายคลิปอีกทางหนึ่ง มันมีช่องทางหลายช่องทางพี่น้อง พ่อปู่นาคก็สิถ่ายไปเด้อพี่น้องเด้อ เอากราบสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภเด้อ มื้อนี้พ่อปู่นาคได้เลี้ยงปู่อายตนะ พี่น้องได้เลี้ยงปู่อายตนะ เพราะว่ามาสวดมนต์อยู่นี่ครบ 3 คืนเต็มแล้วพี่น้อง มื้ออื่นก็สิได้ไปสวดอยู่ทางพุ้น ปู่ศรีสุโธ ย่าศรีปทุมมาอีกจัก 3 คืนนะพี่น้องเด้อ ซึ่งมื้อนี้พ่อปู่นาคได้เลี้ยงหัวหมูปู่อายตนะ ซึ่งจุดธูปอธิษฐานไว้อยู่พี่น้อง ส่วนเลขธูปอธิษฐานว่าสิพาข้ามโขงมื้อนี้สิเป็นตัวใด เดี๋ยวพี่น้องป้องปายค่อยติดตามรับชมรับฟังเด้อพี่น้องเด้อ เดี๋ยวปู่นาคจะถ่ายให้เห็นตอนที่เห็นตัวเลขมหามงคลแล้วๆ เนาะพี่น้องเนาะ เอาสบายดีพี่น้อง จัดรายการไปพี่น้องเอ้ย หลายช่องทาง พอได้ซื้อหมากซื้อพลูซื้อยาซื้ออยู่ซื้อกินไปจังซั่นล่ะ พ่อปู่นาคก็ได้ 3 เดือนเนาะ เขาได้เงินนำเขาเทื่อหนึ่ง ว่าเป็นหยังที่บ่ค่อยได้ขยันถ่ายพี่น้อง คือพี่น้องเห็นนั่นล่ะ เพราะว่าพ่อปู่นาคบ่มีเวลา พอสิได้ บ่แม่นแอดมิน มันบ่แม่นแอดมินอันโดยตรงอะนะพี่น้อง มันบ่แม่นแอดมินโดยตรงเนาะพี่น้องเนาะ บ่แม่นแอดมินโดยตรง พ่อปู่นาคก็เลยจำเป็นต้องค่อยเฮ็ดค่อยทำค่อยสร้างไป เอาพี่น้องก็ค่อยลุ้นๆ ไปนำกันเด้อพี่น้องเด้อ อ่ะ เบิ่งตัวที่สองนำกันพี่น้อง กำลังไหลลงมาเด้อพี่น้องเด้อ ว่ามันสิเป็นตัวใด แต่ว่ามันก็สิพอเห็นคร่าวๆ แล้วแหละเนาะพี่น้องเนาะ ว่ามันเป็นตัวใดพี่น้อง เอาให้มันชัดแล้วก็จะค่อยว่ากันอีกทีหนึ่งพี่น้อง ลงมาแล้วพี่น้อง ลงมาแล้ว เป็นเลขตัวไหน เป็นเลข 2 เด้อพี่น้องเด้อ เป็นเลข 2 พี่น้อง ตอนนี้เราได้แล้ว 42 พี่น้อง เราได้แล้วตอนนี้ 4224 พี่น้อง ก็ไปพิจารณาพิจารณาซ่อมมาเด้อครับ ยำให้แหลกแตกให้ทีซะก่อนเนาะพี่น้อง แม่น 2 บ่ล่ะบัดนี้ เออ แม่นอีหลีพี่น้อง เป็น 42 เด้อพี่น้องเด้อ เอา เราจะมาลุ้นตัวสุดท้ายไปด้วยกันพี่น้อง ลุ้นตัวสุดท้ายไปด้วยกันว่า มันจะเป็นตัวไหน เป็นตัวอะไรเนาะพี่น้องเนาะ อ้าว ตัวที่ 3 กำลังไล่ลงมา กำลังเห็นหัวพี่น้อง มนต์ปู่เด้อ เสวยพระอาหารอิ่มๆ แล้วก็ข้ามโขงไป 2 ทุ่ม 24 25 นาที ให้พ่อไปจับเลขที่เห็นอยู่นี่เด้อ ได้แก่ 4224 ตัวที่หนึ่งกำลังสิออกมานี่ ก็ให้พ่อไปจับใส่ไว้ให้ FC แฟนช่องเขา คันออกแล้วลูกหลานเขาก็สิได้หาหัวหมูมาถวายก็คือเก่า พ่อปู่นาคก็สิขออนุญาตบาทคำซื้อไว้จัก 5 บาท 10 บาทเด้อ เพราะว่าคันเกิดมาเขาเจ้าบ่ซื้อไว้ให้ พ่อปู่นาคก็สิคาคอคือเก่าเนาะ ก็สิคาคอพ่อปู่นาค ก็สิคาคอพ่อปู่นาคคือเก่า ขออนุญาตบาทคำซื้อไว้อย่างละ 5 บาท 10 บาทเด้ออีพ่อเด้อ พ่อได้ซื้อหัวหมูถวายอีพ่อ เลขตัวสุดท้ายกำลังลงมาแล้วพี่น้อง มาเบิ่งนำกันคักๆ เด้อพี่น้องเด้อ เบิ่งนำกันคักๆ มื้อนี้พ่อปู่นาคฝากคำข้ามโขงพี่น้อง FC แฟนช่อง ต่อหน้าพ่อปู่อายตนะเฮาเนาะพี่น้องเนาะ เบิ่งเลขตัวสุดท้ายมันจะเป็นตัวอะไรพี่น้อง มันสิมีหางลงมาบ่ หรือมันสิบ่มีหางลงมา มันสิมีหางลงมาบ่ หรือมันจะห้วนจุดปุ๊ดเนาะพี่น้องเนาะ หรือว่ามันจะห้วนจุดปุ๊ด หรือว่ามันจะยาวลงมาพี่น้อง ถ้ายาวลงมาเนี่ยมีปัญหาทันทีเลยพี่น้อง เพราะว่าเป็นหยังที่มันสามารถที่จะปีนหัวไปได้ มันสามารถที่จะปีนหัวไปได้ โอ้ย แม่นอีหลีพี่น้อง เอา เห็นแล้วเด้อพี่น้องเด้อ มื้อนี้พ่อปู่นาคเลี้ยงปู่อายตนะ จุดธูปขอลาวพัฒนาสองตัวล่างสามตัวบน งวดประจำวันจันทร์ที่ 27 เดือนตุลาคม พุทธศักราช 2568 จุดธูปได้ 429924 2442 2992 4994 นะพี่น้องเด้อ ส่วนพี่น้องสิไปกลับหัวเอาหรือบ่กลับหัวเอา ให้พี่น้องพิจารณาพิจารณาซ่อมเอาเด้อพี่น้องเด้อ เอา เห็นแล้วก็ไปแคปพิจารณาเอา สำหรับพ่อปู่นาคแล้ว 7 นาทีกว่าละถ่ายทอดมา ก็ขอให้พี่น้องจงมีความสุขความเจริญ ให้ถูกหวยรวยเงินทอง ให้ได้ใช้หนี้ใช้สิน ให้มีอยู่มีกิน ให้มีอยู่มีสร้าง มีทานมีแปลง เบิดเปอเด้อขะน้อยเด้อ เอา สวัสดีครับ